హాయ్ అండి, వెల్కమ్ టు చక్రిక స్పెషల్ మెన్యూ. ఇవాళ మన స్పెషల్ మెన్యూలో స్పెషల్ ఐటమ్, స్నాక్ ఐటమ్ పాలక్ పకోడీ. సో అది కావాల్సిన ఏంటంటే, ఫస్ట్ పాలకూర కట్ చేసి ఇలా వాష్ చేసి పెట్టుకోవాలి. శనగపిండి, వామ, కొద్దిగా సోడా, ఉప్పు, బియ్యపిండి, కారం. సో దానికి కావాల్సిన ప్రాసెస్ చూద్దాం. సో ముందుగా మనం పాలకూర బాగా వాష్ చేసి పెట్టుకున్నాం కదండి. సో ఇందులో మనం ఫస్ట్ శనగపిండి వేసుకోవాలి. ఒక కప్పు, కొద్దిగా కారం, వామ, కొద్దిగా సోడా లైట్గా వేసుకోవాలండి, ఎక్కువ కూడా వద్దు. ఉప్పు, బియ్యపిండి క్రిస్పీనెస్ కోసం అండి. పకోడీలో బియ్యపిండి కంపల్సరీ వేసుకుంటారు క్రిస్పీనెస్ కోసం. సో ఇప్పుడు ఇవన్నీ వాటర్ లేకుండా ఇలాగే కలుపుకోవాలి, ఎందుకంటే పాలకూర వాటర్ వచ్చేస్తుంది కాబట్టి. సో ఇలా బాగా కలుపుకుందాం. సో ఇప్పుడు పాలకు ఇలా మొత్తం కలుపుకోవాలండి, బాగా వాటర్ లేకుండా. అసలు వాటర్ వేసుకోకూడదు, పాలకూరలో వాటర్ ఉంటుంది కాబట్టి. సో ఇప్పుడు ఇలా కలుపుకున్న తర్వాత వేడి నూనెలో ఈ కలర్ నార్మల్ ఇలా కలర్ వస్తే చాలండి. ఎంతో క్రిస్పీగా అవుతాయి, కొంచెం బ్రౌన్ పాలకూర ఎక్కువ కనిపించాలి. అంటే సింపుల్గా టేస్టీగా ఎంతో క్రిస్పీగా పాలక్ పకోడీ రెడీ. సాస్తో సర్వ్ చేసుకోండి, ఉల్లిపాయతో సర్వ్ చేసుకొని తినండి, టేస్టీగా ఉంటుంది. అండ్ లైక్ సబ్స్క్రైబ్ మాత్రం చేయడం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్.